이거 다 알면 모든 걸 할 수 있는 거고, 그렇지 않더라도. 그래서 지금 가장 기본인 대여금을 먼저 봅니다. 대여금. 참고로 대여금 쓸 때는 대차형 계약은요, 이 대차형 계약이 빌리는 거예요. 남의 거를. 대차형 계약에는 세 가지가 있어요. 소비대차, 사용대차, 임대차. 근데 이 대차형 계약은 항상 이 빌려준 업무라고, 특히 소비대차에서는 이자 변제기가 꼭 들어가야 돼요. 다시 한번. 대여금 사건에서는 다른 거는 모르겠는데 꼭 들어갈 말은 얼마를, 당연히 들어가겠죠. 얼마를. 이게 이제 이자가 무이자라도 써야 돼요. 무이자든 이자든. 그리고 중요한 건 이거예요. 언제 돌려받기로 했는지. 돌려받기로 기간이 없다고 하면 없다고 한 것까지 써야 돼요. 그냥 아무 때나 돌려주기로 했더라도 그러니까 무슨 소리냐면 빌려준 돈하고 이자가 있는지 없는지 없더라도 써야 돼. 그리고 변제기가 언제였는지, 변제기를 정하지 않았다고라도 써야 돼. 대충 이 세 가지는 꼭 써야 돼. 나머지는 적절하게 쓰더라도. 그래서 청구 원인은 생각보다 시험 공부할 땐 이게 굉장히 민감한데, 이거 쓸 때는 요것만 빠지지 않는 선에서 적절하게 써. 변제기를 안 정했는데 나중에 돌려주기로 했다면 그 돌려주기로 나중에 정한 거. 처음에 빌려줄 때는 금방 갚는다 그랬으면 금방 갚는다고 한 거. 그 날짜가 없더라도. 그래서 언제 이렇게 해서 그 날짜, 언제 돌려받는 건지 요 세 가지는 기본 요소다. 전혀 안 갚았으면 이렇게 씁니다. 원고는 몇 월 며칠 피고에게 이거를 이자 변제기로 대여했다. 그러므로 피고를 주어서 피고는 원고에게 피고 입장이니까 차용금 및 이에 대해서 이자를 지급하라. 이렇게 씁니다. 이 두 가지만 딱 쓰면 끝나는 거야. 다른 건 더 써도 되고 안 써도 되는데 이건 꼭 들어갈 말이죠. 근데 이제 이자 일부 갚은 게 있어. 원고를 몇 월 며칠 얘한테 이걸 빌려줬는데 얘가 이만큼 갚았다. 그러니까 나머지 이렇게. 요 갚은 거 써야 되겠지. 갚은 걸 안 쓰면 갚은 거 또 달라고 하기엔 좀 그렇죠. 소송 사기가 될 수도 있지. 그러니까 자, 그것만 쓰면 돼. 빌려주고 갚았고 이렇게, 아니면 이렇게. 자, 이렇게 쓰면 되고요. 제가 조금 다듬는 거, 초일이 들어가는지, 이거 이자를 언제부터 받는지, 빌려준 날로부터 받는 건지 이런 건 뒤에 다듬을 거니까 우선 큰 틀로 빌려줬고 갚았으니까 나머지를 갚아라. 그래서 이게 연대보증인이 있다면 이렇게 씁니다. 연대보증인이 있다면 잘 보세요. 내가 얘한테 얼마를 빌려줬고 이렇게 얼마를 이자 변제기로 빌려줬고, 요 앞으로 쓸 때 여러분들 대여라고 쓰래요. 대여. 대여가 무슨 말이냐면 무통장 입금증이 있으면 대여금 소장이 쉬우냐, 이 판례를 보면 아니래요. 무통장 입금증 가지고는 어렵대요. 돈이 건네간 건 갔는데 이게 빌려준 돈이냐, 증여냐, 투자냐, 갚은 거냐 오히려. 그래서 무통장 입금증이 약하고 플러스 알파가 있어야 된다니까. 차용증이라도 있어야 된다니까. 차용증도 없고 무통장 입금도 없으면 문자라도 있어야 된다니까. 그래서 금융거래가 있으면 명백하게 건네간 건 사실이지만 이 건네간 돈이 빌려준 돈이냐, 증여한 거냐, 투자한 거냐가 안 나와서. 그래서 이게 중요한 거, 돈이 건너가더라도 빌려주기로 약속을 해서 건네간 거다. 그래서 이것도 있어요. 빌려주기로만 했지 돈이 안 건너가도 안 빌려준 거야. 그래서 이거 쓸 때 빌려주기로 약속을 해서 돈을 건네줬단 말을 줄여서 대여랜대요. 대여. 앞으로 빌려준 사건은 제일 좋은 용어가 딱 두 글자. 연수원 자료를 보면 대여입니다. 대여. 대여는 투자금이라는 얘기도 아니고 증여도 아니고 빌려주기로 약속했다는 말과 그것에 대해서 돈이 건네갔다는 말이 합친 용어라. 아주 좋대요. 대여했다. 그리고요, 연대보증인이 있을 때는 요게 줄을 바꿔서 여기다 쓰든 밑에 쓰든 누가 이거를 연대보증했단 말을 붙여 쓰래요. 뭐냐면 이게 시험 때도 가끔 얘기하지만 실무에서는 어떻게들 쓰는 사람이 있냐면 이렇게 써요. 이걸 많이 써버릇하면 이렇게 쓰는 사람이 있어요. 부인이 빌려가고 남편이 보증 쓴 거거든요. 이걸 어떻게 쓰냐면 이렇게 씁니다. 피고 홍양수 연대보증하에 부인이 빌려갔다. 그 놈으로 연대서 갚아라. 아주 간결하고 좋은데 이렇게 쓰지 말래요.
다시 한번 피고 남편 보증하에 부인이 돈을 빌려갔다. 그러므로 연대서 갚아라. 이렇게 쓰지 말래요. 왜냐면 공동 피고인데 너무 이 부인 남편 보증하에 콤마 이렇게 써버리면 이 남편이라는 존재가 너무 이 독립적인 피고인데 이렇게 얘가 이게 연대보증했다 이렇게 쓰지 않고 들러리로 이렇게 보증하에 빌려갔다 이렇게 쓰는 거는 적절하지 않대요. 그러니까 무슨 말이냐면 빌려두고 연대보증을 섰다면 공동피고라면 이렇게 얘가 연대보증했단 말을 쓰는 게 낫대요. 그냥 여기다가 연대보증 하에 콤마 누가 빌려갔다 이렇게 쓰지 말고 그러니까 빌려주고 이거를 연대보증했다 이렇게 쓰는 게 좋대요. 이거 짧지만 이렇게 쓰고요. 얘가 빌려두고 연대보증했는데 안 갚았으니까 또는 갚았으니까 이렇게 간단해요. 이 줄거리만 유지하면 잘 돼요.